여보, 밥 먹어. 새우젓은 절대 냉장 보관하시면 안 됩니다. 새우젓 냉장 보관했다가 상한 적 있으시죠? 소금에 절여져 있지만 온도 변화에 생각보다 민감한 게 새우젓입니다. 그럼 좋은 새우젓을 고르는 방법은 뭘까요? 국내산 천일염에 톡을 숙성하는 것이 우리나라 전통 새우젓 만들기 방식입니다. 냉동 보관하면 꽝꽝 얼어 떠지지 않는 반면 잘 만들어진 국내산 새우젓은 냉동 보관을 해도 이렇게 꽝꽝 얼지 않기 때문에 편하게 떠서 쓸 수 있어요. 한국수산회의 지원으로 4대째 내려오는 김정배 명인의 새우추젓 500g을 역대 할인가 11,500원에 구매하실 수 있습니다. 뻘 속의 산성 낙지젓, 쫀득한 식감이 일품인 오징어젓, 흰 쌀밥과 함께 먹으면 다른 반찬이 필요 없는 김정배 명인 백명란젓까지 함께 맛보실 수 있어요. 해양수산부가 선정한 김정배 명인의 새우추젓 특가 기간이 끝나기 전에 얼른 구매하세요.